เป็นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกกระจายข้าวนึ่ง กิ๋นข้าวนึ่งอ่อนๆ ยังฮ้อนๆ เหนียวๆ กิ๋นกับเนื้อแดดเดียว เคี้ยวนุบนับนุบนับ ลาบด้วยน้ำพริกอ่อง จิ้มของจิ้มของจับจับ ปลานึ่งปลาจ่อนปลากับ ไก่ย่างสับกิ๋นกับส้มตำ บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮาน่ะเป็นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกกระจายข้าวนึ่ง ลูกคนนึ่งน่าเจื้อ คนเหนือผิวขาวๆ บ่หาเรื่องเป๋นข่าว บ่าวสาวละอ่อนเฒ่าแก่ เคียดก็อู้หนักๆ ฮักก็ฮักแต๊ๆ บ่ซุ่นบ่สนบ่แส่ แต่แน่ๆ กิ๋นข้าวเดี่ยวนึ่ง บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮาน่ะเป็นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกกระจายข้าวนึ่ง ลูกคนนึ่งน่าเจื้อ คนเหนือผิวขาวๆ บ่หาเรื่องเป๋นข่าว บ่าวสาวละอ่อนเฒ่าแก่ เคียดก็อู้หนักๆ ฮักก็ฮักแต๊ๆ บ่ซุ่นบ่สนบ่แส่ แต่แน่ๆ กิ๋นข้าวเดี่ยวนึ่ง บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย เฮาน่ะเป็นคนไทย บ่ใจ้คนลาวฝ่ายซ้าย ข้าวนึ่งกิ๋นแล้วสบาย ลูกกระจายข้าวนึ่ง บางคนกิ๋นขนมปัง บางคนยังกิ๋นข้าวสาลี ข้าวโพดข้าวโอ๊ตอย่างดี ข้าวเจ้าก็มีมากมาย